기침에 좋은 과일인 배입니다. 배는 열을 식혀주고요. 소화를 도울 뿐만 아니라 해독작용이 뛰어난 과일입니다. 거기에 기침을 멈추고 가래를 삭히는 효능까지 있는 것으로도 잘 알려져 있는데요. 배에는 루테오린이 함유되어져 있어서 기침이라든지 가래는 물론이고요. 천식과 폐렴을 막는 데도 도움이 되고요. 또 다양한 플라보노이드가 함유되어져 있어서 항산화 작용은 물론이고요. 면역력을 높여서 염증을 잡는 데도 도움이 됩니다. 배는 그대로 섭취하시거나 또는 즙을 내어서 마시거나 찌거나 삶아서 섭취하시면요. 오래된 기침이나 노인성 기침은 물론이고요. 기관지염으로 고생하시는 분들께도 도움이 됩니다.